আল্লার অলি ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইরে আল্লায় কবুল করবার লাখান করছইন। আপনারারে কইতাম নি কিছু? কবুল করবার লাখান করছইন। আপনারা কউক্কা, ফুলতলি সাবর আওলাদ কতজন? সবর তো জানা আছে, আমি সাতজন। কতজন? সাতজন। সাতজনর মধ্যে কেউ আছইন নি একজন পাইলট, কেউ আছইন নি ইঞ্জিনিয়ার, কেউ আছইন নি ডাক্তর। সাতজন আওলাদরে আল্লায় কবুল করবার লাখান করছইন। সাতজন আলিম, হাফিজ, মুহাদ্দিস, মুফতি। কউক্কা সুবহানাল্লাহ। ঠিক নি না ঠিক নায়? আউক্কা, অউ সাতজনর বিষয়ে আমরা মাতি। আল্লায় আমরার বড় সাব, আল্লাহু আকবার, বড় সাবরে আল্লায় কবুল করবার লাখান করছইন নি না করছইন না? বড় সাবে যে এতিম অকলর যে খেদমত কররা, ই খেদমতরে আল্লায় কবুল করবার লাখান করছইন। আমরা যে 15 জানুয়ারি যাই ফুলতলি সাব বাড়ি, যাই না নি? আপনারা গুয়াসপুর তনে গাড়ি রিজার্ভ করিয়া যাওয়া অয় না নি? আমরার দক্ষিণ সুরমা তনেও গাড়ি রিজার্ভ করিয়া যাওয়া অয়। কেনে যাই? আল্লার মকবুল মায়ার অলি অকলর কান্দাত গেলে দিলর মধ্যে পরিবর্তন করিয়া দিবা কে? আল্লায়। কারণ দোয়া কবুলর শর্ত আছে, এর মধ্যে একটা শর্ত অইলো নেকগার বন্দা অকলরে উছিলা লইয়া দোয়া করলে ই দোয়া আল্লায় কবুল করইন। আমরা গাড়ি রিজার্ভ মারিয়া কেনে যাই? কত দূরই না নি? প্রায় 100-150 কিলোমিটার দূরই। কেনে যাই? আমরা আমরার সাবরে মহব্বত করি, করি না নি সাব? সাবর সাতজন আওলাদ, সাতজন আওলাদর মধ্যে বড় সাবরে আল্লায় কবুল করবার লাখান করছইন, সুবহানাল্লাহ। এতিম অকলর খেদমত কররা। ইবার ইসালে সওয়াব মাহফিলো বড় সাবে খানকাত কইছইন যে আমি যুদি বিদেশ বাড়ি থাকি, চউখ মুজলে আমি আমার এতিম বাইচ্চাইন্তরে দেখি। আল্লায় খেদমত করবার লাখান করাইরা, সুবহানাল্লাহ। আউক্কা, এরপরে মাইজম সাব, মাইজম সাবরে আল্লায় কিলা কবুল করছইন? বাদে দেউরাইল ফুলতলি কামিল মাদ্রাসার প্রিন্সিপাল আছলা নি না? না? তাইলে আল্লায় খেদমত করাইছইন না নি? খেদমত করাইছইন। এরপরে আউক্কা মুফতি সাব, মুফতি সাবও কোরআনর খেদমত কররা নি না কররা না? মাঠে ময়দানে খেদমত কররা নি না কররা না? লা-মাযহাবির বিরুদ্ধে সবচেয়ে আমরার মুফতি সাবে খেদমত করতে আছইন। আমরা সবাই বলি মারহাবা। আল্লায় যেন আমরার মুফতি সাবর হায়াত বাড়াইয়া দেইন, আমরা সবাই বলি আমিন। সাহেবজাদা অকলর হায়াত বাড়াইয়া দেইন, আমরা সবাই বলি আমিন। এরপরে আউক্কা কমরুদ্দিন চৌধুরী সাহেব, সাহেবজাদায়ে ফুলতলি, শাহজালাল দারুস সুন্নাহ ইয়াকুবিয়া কামিল মাদ্রাসা সুবহানীঘাট, ঠিক না নি সাব? অউ মাদ্রাসার ছাত্র আমিও, আমিও অউ মাদ্রাসাত এখনো লেখাপড়া করিয়ার। তাইলে আল্লায় কবুল করবার লাখান করছইন। সবচেয়ে বড় খুশির বিষয় অইলো, আমরার ছোট সাবরে আল্লায় কবুল করবার লাখান করছইন। সুবহানাল্লাহ কইতা না নি? অউ যে গত কয়দিন আগে, দুই একদিন আগে ছোট সাবে সংসদো দোয়া করছইন, আগের সংসদর দোয়ায় আর এখনকুর দোয়ায় পার্থক্য আছে নি না? না, পার্থক্য আছে। আগে দোয়ার মধ্যে রব্বানা আতিনা ফিদ দুনিয়া, লাম্পার জাগাত লাম্পা করছে না, বাট্টির জাগাত বাট্টি করছে না, সুন্দর করিয়া হরফর হক আদায় না করিয়া দোয়া করছে। অলাও আছে, কুন একটা সেতু উদ্বোধন করতে সময় কুন একজন মানষে সূরা রহমান তিলাওয়াত করছইন, ভুল করতে করতে শেষ। আমরার বাংলাদেশো কিতা হাফিজে কোরআন অকলর অভাব নি? অভাব নাই। আমরার বাংলাদেশো কিতা আলিম অকলর অভাব নি? অভাব নাই। আমরার বাংলাদেশো কিতা কারি সাব অকলর অভাব নি? আমরার ফুলতলি সাবরে আল্লায় কবুল করবার লাখান করছইন রে ভাইয়াইন। রমজান মাসো আমরা যে আমরার বাইচ্চাইন্তে দারুল কেরাত পড়ইন, 11 মাস পড়িয়া তারা যতটুক শিখতা পারইন, এক মাস পড়িয়া এর চেয়ে তারা বেশি শিখতা পারইন নি না? না, পারইন না নি সাব অকল? এর মাঝে রমজান মাসো কিছু মানষর জ্বলে দেখইন জানো, যে 8টার সময় মাইক ছাড়ি দেইন। অলা না নি সাব অকল, কইন না নি সাব অকল? আপনারার এলাকাত ইতা কিবা নাই, আমরার ইতাত কিছু আছে। কিন্তু কিছু জ্বলে, কিন্তু দেখইন জানো, অউ যে মাইকো যখন আম মশক দেওয়া অয়, সূরা ওয়াদ্দুহা তনে মিনাল জিন্নাতি ওয়ান নাস, সূরা নাস পর্যন্ত যখন আম মশক দেওয়া অয়, ই আম মশকর মধ্যে দেখইন জানো, আপনারা অনেকর ভুল আছে, ভুলটাও মাইকর আওয়াজ শুনিয়া শুদ্ধ অয় নি না অয় না? বিভিন্ন দোয়া আছে, ই দোয়া শিখবো নি না শিখতো নায়? আপনারা কউক্কা, আপনারা, আমরা সবাই, আপনারার বাইচ্চাইন্তরে, আমরার বাইচ্চাইন্তরে দারুল কেরাত মজিদিয়া ফুলতলি ট্রাস্টর মাধ্যমে কিরাত শিক্ষা দিতাম, চাই কি চাই না? চাই না নি সাব অকল? তাইলে আমরার ছোট সাবরে আল্লায় কবুল করবার লাখান করছইন। আমরা অনেকে গবেষণা করছি, হ্যাঁ, মাতামাতি করছি যে ছোট সাব ইতাত কেনে গেলা, কেনে খাড়া অইলা। আপনারা কউক্কা চাইন, ছোট সাব যাওয়ায় আমরার ফায়দা অইছে নি না? না? অউ যে দোয়াটা আমরা মন ভরিয়া হুনলাম, ঠিক নি না ঠিক নায়? এখন ইসলামের বিরুদ্ধে কেউ কথা বলবে পারবে না, ঠিক নি না ঠিক নায়? নবীর বিরুদ্ধে কেউ কথা বললে আমরা তাকে বন্ধু বানাবো না। কোরআনের বিপক্ষে যারা কথা বলবে, তাদের সাথে আমার কোনো সম্পর্ক নাই। ইসলামের বিরুদ্ধে যারা কথা বলবে, তাদের সাথে আমাদের কোনো সম্পর্ক নাই। যারা কোরআনের পক্ষে কথা বলবে, যারা নবীর পক্ষে কথা বলবে, তাদের সাথে আমাদের সম্পর্ক থাকবে। জিন্দাবাদ, জিন্দাবাদ। হুঁশিয়ার সাবধান। হুঁশিয়ার সাবধান। আদর্শের সংগ্রাম, তালামিজে ইসলাম। বাংলাদেশ আঞ্জুমানে আল ইসলাম আমরারে সাহেব কিবলা ফুলতলি রহমতুল্লাহি আলাইহি উপহার দিছইন, বলেন মারহাবা। বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামিয়া আমরারে সাহেব কিবলায় উপহার দিয়া গেছইন, আমরা শুকরিয়া আদায় করি, কই আলহামদুলিল্লাহ। যদি আমরা বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামিয়া পাইতাম না, তাইলে আমরা গুমরা অইলাম অনে, বলেন ঠিক কি না? বাংলাদেশ আঞ্জুমানে আল ইসলাম যদি পাইতাম না, তাইলে আমরা নবীর পক্ষে কথা বললাম না অনে, নবীর বিপক্ষে কথা বললাম অনে, বলেন ঠিক কি না? তাইলে আমরা শুকরিয়া আদায় করতাম নি না, না? যে এমন এক মুর্শিদ আমরা পাইছি, বলেন সুবহানাল্লাহ। ই ছায়াতলে আমরা থাকতাম চাই তো সাব অকল। আমরার ছোট সাবরে আল্লায় কবুল করছইন। এখন আর জাতীয় সংসদো আমরা আগে রাস্তাঘাটে মাতছি, এখন জাতীয় সংসদো আমরা বুক ফুলাইয়া মাততাম পারমু, ঠিক কি না? জাতীয় সংসদো বুক ফুলাইয়া মাততাম পারমু। এরপরে ইসলামের বিরুদ্ধে কুনু কাজ অইলে আমাদের পক্ষ তনে আমরার সাহেবজাদা লড়বা নি না লড়তা নায়? ইসলামের কুনু কাজ, বিপক্ষে যারা কাজ করবা, এরার পক্ষে আমরার সাব থাকবা নি? সাব থাকতা নায়। ইনশাআল্লাহ, হামানিয়ে বালা অইছে, আমরা সবাই শুকরিয়া আদায় করি, আবার বলি আলহামদুলিল্লাহ। তাইলে আমরা সঠিক পথো আছি। ইটা সঠিক না নি সাব অকল? সঠিক পথো আছি, যে পথো আছি, অউ পথো আমরা সবাই থাকতাম। আল্লায় কবুল করতা, আমরা সবাই বলি আমিন।